앵두같은 내 머리 형 또 온다 적 적 온다고 형 자꾸 먹어야 해 형 총알 줘 총알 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 빨리 빨리 간다 이제 간다 도로 간다 이쪽으로 오세요 저 있는 쪽으로 형들은 가봐야되겠다 나 피없다 우리 맨손이에요 맨손 야 앞에 개피 어 나중에 잡았다 형 그거 잡았다 죽여라 죽여라 잡아라 야 우리가 온몸 2층 빨리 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 어 안돼 안돼 잘못했어 우리가 온몸 2층 빨리 와 빨리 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 아